బంకర్లు కూడా లేదు. అనుకోవట్లేదు బంకర్ ఉంది. ఇప్పుడు గ్యాసే వాటికి రేట్ ఎక్కువైపోయింది, దానికి డిమాండ్ ఎక్కువైపోయింది. 50% కూడా మరి మాకు కొని ఉండదు ఇంకేదా. అదేనా ట్రాన్స్పోర్టే కదా, ఎవడో వచ్చి కొనుక్కొని లోన్లు తక్కువ ఇప్పుడు జనానికి కావాలంటే లేదు. ఏ అవకాశం ఉందంటే బాగా ఇబ్బంది కదా. జరిగే ఇబ్బంది ఉన్నోళ్ళు పర్వాలేదు, అప్పుడు కట్ట ఎలాగా అన్ని కలిపి Double takedown. Triple takedown. ఎడిచ్చరా లోపు 10:30 లోపు ఇంటి పడిపోయింది. 5:30 తప్ప అంటే ఆ టైంలో పర్లేదు, పడదు పడదు వేడి పడుతుంది. 3:30కి పర్వాలేదు, 10 నిమిషాలు. Quadra takedown. Penta takedown. 5 రోజులు
చేతి డబ్బులు లేదన్నా ఇది నిజంగా పనులు చేయాలంటే చేయలేకపోతున్నాను కంట్రోల్ లేదు పరిస్థితి నెట్వర్క్ సరిగ్గా రావట్లేదు నెట్వర్క్ సరిగ్గా రావట్లేదు అది కూడా ఆపేస్తుంది